ส่งลงเขมรแล้ว สวัสดีครับ ข่าวสดข่าวด่วนมื้อนี้มารายงานเนาะครับเนาะ คือว่าทหารลาวนี่ไปส่งกองกำลัง น่าจะไปแบบชายแดนเนาะ น่าจะเตรียมการอิหยังบางอย่าง หรือว่าไปลาดตระเวน หรือว่าไปอะไรกันนี่ก็บ่ฮู้ แต่ดูแบบลักษณะนี้แบบ โอ้โห ส่งกำลังไปตามชายแดน ออกเคลื่อนแล้ว นะครับ สถานการณ์แบบนี้น่าจะตึงเครียดแน่นอน มันก็บ่แพ้ผู้อยู่เทิงแล้ว ข้อยบ่ได้เอาแต่ปืนแล้ว ข้อยอยู่เทิง หมากหินข้อยก็ยันพาดลงแล้วแหละ เออ โอ้ ได้หลายเลย สิพอตำเลย โอ้ เขาเอิ้นภูหยังอันนี้ อันนี้ภูตีนตกนะ บ่นาย เออ ไงเนาะ